뭐해? 저희 거예요. 다 만들면 뭐 나오는데? 재밌겠죠? 질투나 잡아서 딸꾹질해? 진짜 속는 셈 치고 한 번만 해봐. 속눈썹? 속는 셈 치고 한 번만 해봐. 개구리가 물을 마신다라고 말하고 물을 먹으면 딸꾹질이 멈춘대. 진짜요? 한 번만 속는 셈 치고 한 번 해봐. 근데 이게 전 세계 공통이어가지고 영어로 해도 된대. 진짜? 그럼 영어로 할래요. frog is drinking water? 약간 이런 식으로 해도. 제가 말하는 거야? 말하고 먹어봐. Frog is drinking water. 효과 있으면 대박이야. 그니까요. 한번 볼게요. 응. 와, 만약에 진짜 멈추면 이거 레전드. 그럼 난 진짜 개구리인 거임. 윈터 개구리서. 풀을 완성. 이거. 이거. 이게 성격 떨어지는 거 맞아? 아니 뭐가 그렇게 좋을 게 없는 거야? 아니 우리 학교 때 고등학교 때 낙엽만 뒹굴어도 까르르잖아요. 말투 나왔어. 우와, 나 근데 frog하고 땅콩 멈추. 멈췄나 보다. 멈췄어요? 멈췄어요. 한강총 사나봐. 한강총 사나봐. 광해 아니야? 광야라고 치죠 또 여기도. 오! 아니 우리 진짜 저벅저벅. 에스파가 한강에 떴다. 너무 신기하다. 와. 잠깐 뭐 매니저 없이 네 분만 있는 거야 지금? 네, 저희 그냥 막 많이 다니네? 다녀가지고. 아 진짜? 뭐 촬영 아니고 그냥 나온 거예요? 근데 그냥 가끔 뭐 이렇게 나와요. 진짜요? 지금 차도 되나? 다 나왔네. 다 나왔네 진짜. 야! You can. 아이고, 신혼. 야. 되게 신선하다. 처음에 라면 먹나 우리? Be My Eye 안녕하세요. 에스파 매니저 이승이라고 합니다. 어머, 뭐야? 매니저님이에요? 너무 귀여운데요? 원래 그렇게 네 분이 잘 다니세요? 네, 4명이서 그냥 가까운 거리는 자주 걸어 다니기도 하고 거리낌 없이 되게 잘 돌아다녀가지고 일단 짐을 놓고 믿습니다. 털털해. 가보자고. Let's go. 매점 가나 매점? 한강 라면. 헐, 맛있겠다. 라멘. 우리 그때 무슨 뭐 스케줄 빨리 끝나가지고. 그치? 너 커피 먹고 싶다고 했지? 야, 나 술은 안 할 거지? 안 돼, 야. 낮술 왜? 하긴 하는군요. 가끔. 야, 이런 것도 너무 신기하다. 성격이 되게 털털하게 지내시네. 맞아요. 아 귀여워. 맛있겠다. 맛있겠다. 3개 계란 3개요. 네, 3개. 아, 뭘 많이 샀네. 에스파요. 에스파. 에스파? 네. 라면 끓일 줄 알아요? 네네. 왔었어요. 저희 여기 온적 네, 왔었어요. 계란 들고 있는 거 너무 인간적이야. 감사합니다. 무겁다. 네, 감사합니다. 짠. 목이 왜 이렇게 길어? 그러니까 목이 너무 길죠. 아니, 그러니까. 이거지. 역시 짜파게리. 돈내라고. 오 좋아 좋아. 달걀 안 넣었어요, 달걀? 넣었죠. 넣었어? 이런 거 안 먹을 것 같은데. 근데 그림이다 그림 이렇게. 이름 붙여주고. 너무 바닥이야. So easy. 아, 사람 이렇게 많은데? 아무도 모르세요. 이거 먹을래? 응. 잠깐만. 그러니까 화보 찍고 있는 것 같아. 그러니까 이런 걸 보여주는 화보. 근데 이 모습이 더 예쁘다. 근데 스카이 다이빙을 해야 돼. 아, 잘 드시네. 맛있겠다. 이건 좀 웃긴데 그거. 지내집 나무님에 벌집 떨어지잖아. 배처럼 구웠어. 할아버지 농장 갔을 때 진짜 혼났어. 나 오늘 배고팠나 봐. 위에 많이 먹어야 돼 먹을 때야. 라면은 진짜 좋아. 그냥 내가 뭐야? 아니 하다가 그냥 내가 아, 그래. 왜 이렇게 커? 아니 하다가 그냥 내가 참새. 네 조류공포증이 있어서 왜 이렇게 커? 갈매기 아니야? 이렇게 하면 윈터기요. 잠안 깼나 봐. 그냥 버리고 쟤네도 미인을 안다. 로켓 펀치로 이렇게 날리지 그랬어요. 벌레는 잡아요. 아 그래요? 모기한테
야, 두두두두두미. 야, 두두두두두미. 개미다, 개미. 나 개미 무서워. 너보다 한 300배는 작다. 아이, 목표 없어? 이 친구는 또 벌레를 무서워해서. 아, 진짜 벌레 좋아하고 싶어. 나도. 뭐 깜짝이야. 내가. 뭐 깜짝이야. 이게 진짜 정신이 없었어. 애써 덕분이하네. 진짜. 똘똘하다, 똘똘해. 쉽게 안 놀래네. 맞아요. 왜 이렇게 커? 약간 윈터 씨는 안 무섭나 봐요. 지나왔어. 여기 조류가 많네. 여기 조류가 많네. 조류가 많네. 숙소로 가보자고. 와 이제 드디어 숙소 나온다. 진짜 좋은 게. 집에 왔다. 자, 일단 현관 널찍하고요. 이성 숙소 최초 공개. 자, 들어오세요. 거실에 어머 저 옷은 누구 거야? 거실에 저렇게 뭐가 있네? 거실에 옷이 있네. 뭐야? 여관 아니에요? 한증만 아니야? 되게 체리색 정겹다 여기. 생겼다 저거. 이 바닥 어디지? 체리색 몰딩. 여기는 이제 각자 방이에요? 네. 누구 방이에요? 여기는 저랑 닝닝이 방이에요. 느낌이 다르다. 근데 윈터랑 지젤은 각방 쓰고 저랑 닝닝이랑 같이. 아, 누구 하나. 고생은. 어머. 뭐야? 에리 왔어? 에리 왔어. 에리 어, 메이저님이다. 옷 갈아입어. 아, 같이 살고 있습니다. 매니저님도 여기 숙소에 네, 저희 언니랑 같이 살아요. 아무래도 제가 본가가 지방이기도 하고 그래서 멤버들이랑 숙소에서 같이 지내면서 친해질 겸 생활하는 것도 회사에서 약간 일종의 배려 같은 느낌으로 그래서 숙소에 살고 있습니다. 언니 왜 이렇게 귀엽지 오늘? 약간 짹짹이가. 야, 에리. 오케이. 옷 갈아입어. 방에 들어가 보이잖아. 옷이 없어요. 그러니까 내 바지 없어. 누구야? 누가 입었어? 누구인가? 이거 다 약간 공용처럼 진짜 다 같이 입어. 다 같이 입는다고? 아니, 무슨 시스템이야, 이게? 근데 원래 엄청 싸우지 않나? 아무렇지도 않아요? 이쪽. 그니까. 연습생 때부터 맞아요. 처음에는 이거 입어도 돼? 이렇게 한 번씩 물어보다가 나중에는 나도 너 거 입고 너도 내 거 입으니까 그냥 말하지 마. 귀찮으니까 이제 허락하기도. 난 저는 헬스 갔다 오겠습니다. 바이. 각자 쉬세요. 우와, 나 근데 레고 처음 해봐. 아 진짜? 여기 누구 방이에요? 여긴 지젤이 방. 아. 오케이. 아, 또 딸꾹질. 나 지금 딸꾹질 하루에 4번째. 뭐라고? 또 딸꾹질 하루에 4번째. 놀래 켜야 되는. 벌써 힘들어. 얘를 먼저 해야 되나 봐. 다른 얘네를 넘겨줘서. No. Yes. 귀여워. 그 소리 왜 그래? 애기야 뭐야. 이거 왜? K-팝으로 틀자. K-팝? 응, 신나게. 뭐해? 저희 뭐예요? 다 만들면 뭐 나오는데? 재밌겠죠? 아, 딸꾹질 질투가 잡아서 딸꾹질해? 진짜 속는 셈 치고 한 번만 해봐. 속눈썹? 속는 셈 치고 한 번만 해봐. 개구리가 물을 마신다라고 말하고 물을 먹으면 딸꾹질이 멈춘대. 진짜요? 한 번만 속는 셈 치고 한번 해봐. 근데 이게 전 세계 공통이어가지고 영어로 해도 된대. 진짜? 그럼 영어로 할래요. Frog is drinking water? 약간 이런 식으로 해도. 제가 말하는 거야? 말하고 먹어봐. Frog is drinking water. 효과 있으면 대박이야. 그니까요. 한번 볼게요. 응. 와, 만약에 진짜 멈추면 이거 레전드. 그럼 난 진짜 개구리인 거임. 윈터 개구리서. 풀을 완성. 이거. 아, 이거. 이게 저렇게 떨어지는 거 맞아? 아니, 뭐가 그렇게 좋을 게 없는 거야. 아니 우리 학교 때 고등학교 때 낙엽만 뒹굴어도 까르르잖아요. 할줄 나왔어. 우와, 나 근데 frog하고 땅콩 멈추. 멈췄나 보다. 멈췄어요? 멈췄어요. 오 마이 갓. 뭐야? 여긴 어디야? 누구 방이야, 여기는? 그림 그리나 본데? 그림 그리셔.
신발 커스텀. 아, 커스텀. 요즘에 이거 인기잖아. 그렇지. 와. 예뻐 예뻐. 어머 어머. 장이 너무 좋네.